양말 왜 자꾸 사라질까요? 왜 세탁기 돌릴 때마다 눈치 보여야 할까요? 그래서 나온 게 이거예요. 딱 양말이랑 속옷만 돌리는 세탁기. 에이, 그게 필요해? 하겠지만 당신은 지금 속으로 있으면 편하겠네라고 생각했죠? 맞아요. 큰 세탁기 돌리기 아까울 때 이 작은 녀석이 진짜 열일합니다. 설치할 필요 없어요. 책상 위에도 올라가요. 조작! 버튼 하나 누르면 휘리릭 휘리릭. 15분 뒤엔 보송한 속옷으로 인생 새 출발 가능. 그리고 진짜 중요한 거, 이거 쓰면 양말짝 안 잃어버려요. 좋아요 누르면 양말짝이 다시 돌아올지도 몰라요.